阿伯。二、阿叔。三、阿姨。四、阿舅。五、阿姑。六、伯公。七、 伯婆。 伯婆還歇到老屋，房內只食被仔，不時會轉去尋佢尞。 伯婆還歇在老屋，房內只食被仔，不時會歸去尋佢尞。 八、伯姆。九、叔公。10、叔婆。11、叔姆。 姆姆，姆娘。 12、老公。13、餔娘。 姐仔。 若餔娘係哪位人？ 若姐仔係哪仔人？ 14、 孫仔。阿雲伯个孫仔正讀小學一年，佢逐日就去學校門口等佢放轉。 阿雲伯个孫仔正讀小學一年，佢每日都去學校門口等佢放歸。 15、握手。兩隊選手比賽前會先握手。16、拜託。拜託你同這杯仔拿轉去放好無？17、表現。 表現。 大家表現到當好。 大家表現到盡好。 18、保護。 保護細人个安全。 19、參加。參加會議。20、賊仔，賊牯。吾金器分賊仔偷淨淨仔。21、 打嘴鼓。恁多人到樹下打嘴鼓。 22、搭。搭寮仔，搭棚仔。23、搭。這書搭毋也放。細人仔搭毋渡兩日仔。 這書搭毋也放。細人仔搭毋戴兩日仔。